హాయ్ ఫ్రెండ్స్, నా పేరు జునేష్ షేక్. మళ్ళీ మీ ముందర ఒక కొత్త వీడియోతో వచ్చాను. పదండి. ఇది ఏంటంటే సూపర్ నైపర్ సీడ్స్ అండి. నేను ఆర్డర్ చేశాను. సూపర్ నైపర్ అనేది గ్రాస్ సీడ్స్ అంటారు. ఎస్పెషల్లీ అది మనము గొర్రెలకి మేత వేయడానికి, ఇంకా బర్రెలకి, ఆవులకి ఇది చాలా మంచిగా ఉంటుంది. సో నేను సూపర్ నైపర్ సీడ్ ఫ్లిప్కార్ట్ నుంచి ఆర్డర్ చేశాను. ఒకసారి మనం అన్బాక్సింగ్ చేసి సీడ్స్ ఎలా ఉన్నాయో ఒకసారి మీ ముందర చూద్దాము. ఫస్ట్ ఆఫ్ ఆల్ నేను సూపర్ నైపర్ సీడ్స్ ఎక్కడ వేస్తున్నానంటే ఇలాంటి సుట్ కేస్లో, ఇంకోటి మీకు పైన చూపించినట్టు అలాంటి ఖాళీ ప్లేసెస్లో నేను ఆ సీడ్స్ వేయడం అయితే జరుగుతుంది. సో ఇదైతే ఒక్కసారి వేస్తే మీకు 4 ఇయర్స్ 5 ఇయర్స్ వరకు క్రాప్ వస్తూనే ఉంటుంది. జస్ట్ మనం కట్ చేస్తూ ఉంటే అది గ్రోత్ అవుతూనే ఉంటుంది. సో నేను నీకు చూపిస్తాను ఒకసారి ఎలా ఉంటుందో, రండి చూద్దాము. ఫస్ట్ దీన్ని మనం ఓపెన్ చేద్దాం. దీన్ని సో ఇలా అయితే ఉన్నాయండి ఈ సూపర్ నైపర్స్. దీంట్లో 12,000 సీడ్స్ ఉన్నాయి అన్నాడు వాడు. ఇవన్నీ ఉన్నాయి, ఒకసారి చూద్దాం. ఇలా ఉన్నాయండి ఇవి సూపర్ నైపర్ సీడ్స్. సో దీన్ని చూడవచ్చు మీరు దగ్గర నుండి. సో ఇది రావట్లేదు తీయడానికి. రైట్. సో ఇలా చూడవచ్చు అండి సూపర్ నైపర్ సీడ్స్. సో ఈ సీడ్స్ అనేది నేను ఇక్కడ వేయడం అయితే జరిగింది. ఈ సీడ్స్ కొద్ది దూరం దూరం కాకుండా జస్ట్ 1 ఇంచ్ దూరంలో అయితే ఈ సీడ్స్ అనేది ఇక్కడ వేస్తాము. సో ఈ ప్లేస్లో ఇంకోటి ఖాళీ పైన ఉన్న ఖాళీ ప్లేస్లో అయితే ఈ సీడ్స్ వేయడం జరుగుతుంది. ఈ సీడ్స్లో ఎక్కువ ఏముంటుందంటే కాల్షియం ఉంటుందండి. ఈ లీవ్లో, ఈ ఆకులు, ఈ గడ్డిలో కాల్షియం ఎక్కువ ఉంటుంది. సో మనం బర్రెలకి అయితే పాలు ఎక్కువ ఇవ్వడం అయితే జరుగుతుంది. ఇంకోటి మనం ఇంట్లో ఇంటెన్సివ్ ఫార్మింగ్, వాళ్ళకి ఇంటెన్సివ్ ఫార్మింగ్ అంటే మనం గోట్స్, షీప్స్ అనేది ఇంటి దగ్గర పెంచుకోవడానికి, మన కాంపౌండ్లో వేసి ఇంటి దగ్గర పెంచుకోవడానికి అయితే ఇంటెన్సివ్ ఫార్మింగ్ అంటారు. సో దానికైతే ఇది చాలా మంచిగా గ్రోత్ ఉంటుంది, చాలా మంచిగా ఉంటుంది. సో ఇంకా కొన్ని అప్డేట్స్ మీ ముందరికి వస్తాను. సో ఈరోజుకి ఇంతేనండి. ఓకే, థ్యాంక్ యూ, బాయ్.